오늘 따뜻하게 그래요. 사진을 헤드로 높으신 분 얼굴 보기 힘드네. 이래도 하나뿐인 아들 얼굴 잊어먹겠다. 얘는 다 좋은데 유머 감각이 없어. 저희가 더운 여름 7월에 촬영을 시작하고 이렇게 해가 바뀌어서 새해 눈밭에서 여러분들한테 작별 인사를 드리게 됐어요. 덕분에 너무 신나게 즐겁게 촬영을 할 수 있었던 것 같아요. 여러분들 덕분으로요. 잡혀. 반갑습니다, 선배. 선배 영등사진. 뭐? 마음에 안 들어. 추인도를 시작하고 벌써 여름과 가을과 또 겨울 1년의 반을. 이 모든 스태프분들과 함께 보냈네요. 너무 많은 정도 들고 또 시청자 여러분들께서 많이 사랑해 주셔서 감사한 작품이었습니다. 쇼윈도 여왕의 집 많은 아낌과 또 응원해 주셔서 너무 감사드리고요. 쇼윈도 여왕의 집 안녕. 미라 안녕. 문체를 대체 어떻게 한 겁니까? 형님 이런 거의 동시에 이렇게 때려버려요. 아, 오케이 오케이. 촬영한 지 딱 1년 만에 촬영 끝나네요. 작년 7월에 해서 횟수로 1년이 지났는데 제가 너무 곡 속에서 미운 짓을 많이 했는데 드라마니까 많이 이해해 주시고 또 실제로도 너무 미워하지 마시고 늘 작품이 끝날 때쯤이면은 끼는 거지만 시원섭섭하죠. 네, 스태프들 배우들 너무 고생 많으셨고 이렇게 아무 사고 없이 잘 끝날 수 있어서 너무 감사하고 반응도 너무 좋고 그래서 네, 아주 즐겁게 행복하게 촬영했던 것 같습니다. 엄마는 왜 이렇게 귀엽다? 아니. 이번에는 이제 들어주신 맞춰서 바로 슛. 아, 오케이, 오케이. 이 드라마를 이제 하겠다고 결정하고 나서부터요 진짜 시간이 꽤나 흘렀더라고요. 네, 이렇게 끝난다는 게 사실 지금도 사실 믿기지 않고요. 즐거운 추억이 많아가지고 너무 감사드리고 정말 재밌었습니다. 그동안 쇼윈도 여왕의 집을 사랑해 주시고 많이 많이 봐주셔서 고맙습니다. 사랑합니다. 너무 감사했습니다. 쇼윈도 많이 사랑해 주셔서 감사합니다. 그동안 저희 쇼윈도를 많이 시청해 주셔서 감사합니다. 모두 무사히 건강하게 마칠 수 있어서 너무 감사하고 행복한 시간이었던 것 같습니다. 여러분들이 많이 사랑해 주셔서 그간 촬영을 좀 힘있게 할 수 있었던 것 같습니다. 여러분들 행복하시고 새해 복 많이 받으세요. 네, 자동으로 지금 받쳤네.